আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম গরম গরম পাকোড়া, বিকালে চার সাথে, ঠান্ডার সময় খাইতে খুবই ভালো লাগে। এখানো নিছি আমি মেজারমেন্ট কাপে 1 and half cup potato, half cup নিছি carrot, half cup নিছি অনিয়ন। দেখউক্কা, পটেটো ক্যারটরে সমানভাবে আমি কাটিয়া নিছি। আমি গ্রেটার দিয়া একটা গ্রেট করিয়া নিছি। এখানো দিরাম 1 teaspoon salt. Salt দিয়া আমি ভালা করি একটু মিক্স করমু। এখন অ্যাড করমু 2 table spoon fresh coriander. Add করমু 1 table spoon green chilli. Add করমু spice, half টি স্পুন নিছি turmeric powder, half টি স্পুন নিছি কারি পাউডার, 1 টি স্পুন নিছি করিয়ান্ডার পাউডার। সবটা আমি একসাথে দিলাইরাম। ভালা করি মিক্স করিয়া নিরাম। এখন অ্যাড করমু রাইস ফ্লাওয়ার। এখানো নিছি মেজারমেন্ট কাপে half cup rice flower. Rice flower দিলে পাকোড়া খুব বেশি ক্রাঞ্চি হয় আর অনেক সময় পর্যন্ত ক্রাঞ্চি থাকে। তো আমি রাইস ফ্লাওয়ারে তিনবারে দিমু, একসাথে না দিয়া। অ্যাড করমু 1 টেবিল স্পুন পানি। 1 table spoon, 1 table spoon করিয়া তিনবারে আমি 3 টেবিল স্পুন দিমু। মিক্স করিয়া নিরাম। আবারও আমি আরও 1 টেবিল স্পুন পানি অ্যাড করলাম। এখন আমি বাকি যে রাইস ফ্লাওয়ার রইছে সব দিলাইরাম আবার। আবারও আমি 1 টেবিল স্পুন পানি দিমু, দিয়া ভালা করি মিক্স করিয়া নিমু। এখন পাকোড়া বানানি শুরু করমু। তেল গরম অই গেছে। বিসমিল্লাহির রহমানির রহিম। বিকালের চায়ের সাথে গরম গরম পাকোড়া রেডি। দেখউক্কা, ওয়াও, খুবই মজার পাকোড়া। আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক কমেন্ট করতে ভুলবা না।